नेता प्रोग्राम तेलंगाणा राष्ट्र राजगोंड सेवा समिति कन्वीनर यूनियन मास आत्पज इदे आदिलाबाद जिला तक आदिवासी भवन तक जिला राजगोंड सेवा समिति बलराम साहब जनरल सेक्रेटरी सिंबल साहब गौरव अध्यक्ष वासुदेव साहब दाने और भीमराव साहब संदिरे सन्मान कार्यक्रम दोस्ते लेखुस्ता केंद्र प्रभाकर साहब और जिला लेडी मातो मावर इंप्लाइज रिटायर्ड संघम प्रेसिडेंट मोतीराम साहब इंके वातूर मावूर युवनेतलीर मावर कोलाम चाला पिड़गू अर्थक्तर पियवांत मत मायनन पियवातुर जाति तुल्लासे कड़कड़ायल मावर सोनेराव साहब कोलमनो दाने मावर एमपीटीसी जंगू साहब आनंदराव साहब मावर प्रोफेसर छत्तीसगढ़ तर वातुरवरू मावर सड़े बाइक संदिरे संदिरापुर के मुझे गंटल आगंत बदल माफ किया नेट दिवस अनेक मेधाल अनेक रकाल पड़ते वे कुछ गोष्ठी अचर वे डीपनगा देवधर्मुल्ला से सन्वकने राजग्रांत प्रजासत्ता दिवस संदिरे वेहतेर नेट कोत्त वायुवाल जनरेशन तक आजादीवासी राजलीर राजेंद्र संजी आजादीवासी 75 साल का से विड़ता कुमरम भीमु आजादी तन मुन्ने పోరాడుతూ ఆదిలాబాద్ ఉమ్మడి జిల్లా తగా జల్ తలాసి జమీన్ తలాసి హక్కుల్లాసి మావ నాటే మావరాజ జరే అస్కిడ సర్కార్కును ఈ జాతితో జాగృతికి అన్నాసి తక్కువ సంఖ్యతో తక్కువ టైంనే యూనిగాసి అస్కిడ సర్కార్తోను గలగలాడుతూ थोड़ा दिवस नगने वो ना वर्धंती बनता वो ना आशल को नालून पूरा పోరాడుతూ फस्ट जिमीन पाजेल जिमीन तक मत यार माके पाजेल అది కేడ మాకే పాజేలు అక్కడ వెదురు మాకే పాజేలు అక్కడ హక్కులు దుంప పట్టి బతికిరి మధ్య కాదు మాకే పాజేలు సర్వ హక్కులు మాకే పాజేలు జరే కొంత గూఢంగా యూటికేసి అస్కిడ సర్కార్తోను తక్కువ సమయంలో ఎక్కువ సంఖ్యతే ఈ తెలంగాణ రాష్ట్రంలో నైజాం సర్కార్తోను గలగలాడిస్తారు కుమ్రం భీమ్ నేట సంఖ్య తెలంగాణ రాష్ట్రం రూపు నేట సంఖ్య తెలంగాణ రాష్ట్రం రూపు 1% की राष्ट्र सिल्लमत्ता नेट संख्या राजगोंड सेवा समिति संख्या परसेंटेज बचर मंदी के वोटर्स पापुलेशन मा उम्मడి जिला तक 4-5 లక్షలకు మంత उम्मడి जिला तक 4-5 లక్షలకు మంత అది నేటి वो కాగుత్ కరీమకి తక్కువ కాగుత్నే రెండవ మూడవ తరగతి కలిసి కొంత అగటు పార్టీలు తీర్కొని మాజీ అనుకును ఉద్యమకాలుగా తయారు చేసి పోరాడిది కొంత గూడెంకు సాధించుతారు అండ్ నేట దివసం రూపు చాలా మార్పులకు ఆయవలంతే ಮತ್ತೆ ఇందే మార్పులకు అదిగట సర్కార్తో తెరే కొంత కనికరం ಮತ್ತೆ స్వాతంత్రవాదగటలు తలదగ నీసోత్తంనే నేటై ఉన్న సర్కార్కు మామ పరిష్కార న్యాయం కుమ్రమీవన ఆశలకు నేనిగిరి తాక్షరమంత మా నాటే మావరాజిత్తకు నేను మావ తెలంగాణ మాకవాసి నేను బేకితగా కిక్కుడుందెబ్బ పోడు భూముల ఉద్యమాల తాక్షరమంత పోడు భూముల ఉద్యమాల తాక్షరమంత
మరి రాష్ట్ర ప్రభుత్వం పొందవచ్చు, కేంద్ర ప్రభుత్వం పొందవచ్చు, మధ్య సర్కార్తో మా విమర్శనాయో మా హక్కుల బాధ్యతను పరిష్కారం చేయని వల్ల మా ఆవేదన తప్పుతుంది. కానీ మా ఆవేదనతో పరిష్కారం చేయలేదు సర్కార్ ఇది మా ఆవేదన తప్పుతామని సర్కార్ పూర్వ విమర్శన ఆయోజన నా కోరుతున్నాను. నాకు ఆశలు పూర్తిగా ఆయన జరిగితే జమీన్తో పోడు భూమిన పట్టవాయన భూమితో ఏరువాయన ಅದು ಬಾಟನ್ ಕರೆಂಟ್ ವಾಯನ ತಾನು ಮೋಟರ್ ವಾಯನ ಜಮೀನ್ದಾರ್ಕು ತಾದೋನ ಪೀರಿಯಡ್ನೇ 4 ಪಾಟಲ್ ಮತ್ತರು 200 ಎಕರ್ ಮತ್ತ ಒಂದು 4 ಮರಕ ಹಾಕ್ತೇರು 50 ಎಕರ್ ವಾತ ಒಂದು ತಂಗಿರ್ಕ ಹಾಕ್ತೇರು 5 ಎಕರ್ ವಾತ నేను ಭೂಮಿ ಮಾರ್ತಾ ಪಣವಲ್ ಕಮ್ಮಿ ಆತ ನಾಲೆಜ್ ಕಮ್ಮಿ ಆತ ಸೋಂಗ್ ಜಾಸ್ತಿ ಆತ నేను బస్ సర్దేసి వస్తే మాకు సిక్కట్ అయ్యమంతా ಮತ್ತೆ బత్తాయిసిల్లే కనుక నేట మార్గంనగా నేను సందిరే నా కోరికే ఇది వేదిక మత్తు పెద్దలకు ముందే మత్తురు మీడియా ద్వారా ఈ జంగోబాయి ఛానల్ ద్వారా నా అప్పీలు జంగోబాయి ఛానల్ ద్వారా నా అప్పీలు బత్తలు ఇత్తకే తెలంగాణ రాష్ట్ర కన్వీనర్గా నాకు యూనియన్ మాస్ గీత కనుక నా బాధ్యత తోడతేరు దివస్కు కుమ్రాం భీము ఆశయాలకు నెరవేర్చని లాసి నేట ಸ್ವಾತಂತ್ರ್ಯವಾತುರ್ಕ ಮೇಣಿಯಂ ನಲ್ಗಿರೆ ಮಾವರು ಕಾಂಡಿರ್ಕುನು 10వ ತರಗತಿಯಲ್ಲಿ ಪದ ಸಂಜರ್ ಮಂತೇರು ಇಂಟರ್ತಲ್ಲಿ ಪದ ಸಂಜರ್ ಮಂತೇರು ಡಿಗ್ರಿತಲ್ಲಿ ಪದ ಸಂಜರ್ ಮಂತೇರು PG ತಗ ಮುಂದೆ ಸಂಜರಿಸಲೇರು ಇವು ಕಾರ್ಯಕ್ರಮಕ್ಕೂ ಆರ್ಥಿಕ ವ್ಯವಸ್ಥೆ వాళ్ళు ఆర్థిక వ్యవస్థల భయబాబన్గా సిల్వస్ ಹೊಂದಿಕ್ಕುನು ఆర్థిక వ్యవస్థ సిల్వస్ ಹೊಂದಿ ಕಾಂಡಿರು ಬೇರೆಗೆ పూర్తిగా డ్రాప్ వాసేరమంటారు అని కాండిరుకునే ఎడ్యుకేషన్ వాసేర్సిల్లే నేను సంఘాలు చేస్తా చాలా సంతోషపడంతో సన్నిపీతకి మాత్రం భూస్మయ్యంత జొన్నామై ಸೇರಿಸಿಲ್ಲ ಅದಕ್ಕೆ మాకు బాధాకరే ಮಾಡ್ತಾರೆ ಸನ್ನಿಪೀತಕ್ಕೆ ಸಂಘಾలు చేస్తా ಮತ್ತೆ ಬತ್ತಲಾತ ತೇಸ್ತಕ್ಕೆ ಸರ್ಕಾರಿ ಪೈಸೆ ಮತ್ತೆ ಬೋರ್ಡ್ಗೆ ಪೈಸೆ ಅಂತ ಆತ ಪರಿಸ್ಥಿತಿ ವಾರ್ತ ನೇಟ ದಿವಸ ಜಾಸ್ತಿ ನಾವು ಕೋರಿಕೆ ಕಾಂಡೀರು ವಿದ್ಯಾವಂತರು ಆಯನ इंटर परफेक्ट बचवीर करीतर पी होता रिक्सी आना डिग्री बचवीर का लित करीतेर PG तक बचवीर सोतेर बस सब्जेक्ट तक बचवीर लोकरू सेलेक्ट आतेरू बस सब्जेक्ट ना बचवीर लोकरू 8-9 साल बचवीर लोकरू सेलेक्ट आतेरू और सेलेक्टर आतेरू वो बोरते ఊరుకు काम पुट में कियो बोरते सेलेक्ट आय में कियो మా ఉమ్మడి జిల్లా తగ మా సర్కార్ సంఘ ఈఓన్ సంఘ కలెక్టర్ సంఘ మా రిక్వెస్ట్ బత్తల మందితకే ఊరుకును ఉపాధి కల్పించాను ఊరు ಸೇರ್ಪಿಯವಾಯೋ అని బదే కామ్ తగ్గవాయ్ బదే కామ్ తగ్గరైతే పైసా పాజేరు ఊరుకును ఉపాధి కల్పించని జరిగితే మా త్రింబక్ సార్ వేస్తకు నన్ను పసకడలో నేను సోనేరావు గారు వేస్తానికి మాకు కరికూరు కాండిరుకొని షాపింగ్ మాల్ ఇద్దరికి ఒక కనీసం 50 लाख करोड़ रुपया సబ్సిడీ లోన్ సియ్యాను మా ఊరు దావీజ కాండిరుకొని అస్కి చొక్కట అంతే ಮತ್ತೆ ತಾಯರ್ కనుక మరి సంధి రాసి మా వకీల్ సాబ్న సహారా డబ్బురు పహాజర్ वासुदेव साहबना बलराम साहबना मोतीराम साहबना समझी रहा ऐक्यते मरटू उद्यमालकू तुम दెబ్బ లంబడుకొని తినాల పుల్లులకి సేమంతా వెಲೆ కూర్చుంది కొట్టి తాకే ఛానల్ తను మరి సిల్లెనవలసిల్లే తను సమझिर సహకరించకట్టు ತಾನ ಭಾರತ ಮಾಡಿ ಸೊನ್ವಲ್ಸಿಲ್ಲೇ ಟಿವಿಯಲ್ಲಿ ತೀಸರೆ ಮಂತಲ್ಲರು ತನ್ನ ಸಿಲ್ಲೆನವಲ್ಸಿಲ್ಲೇ ಮರಟ್ಟು ಮತ್ತೆ ಮರ ಸಮझिरे ಇದು 4 ಸಾಲ್ನಲ್ಲೂ ಎಜುಕೇಷನ್ ತನ್ನ ಪೂರ್ತಿగా ಡಿಸ್ಟರ್ಬ್ ಆಸಿ ಪದವಾತಾರೆ ಅದೇ ರೂಪನೇ ಕರೋನಾ ವಾತಾವರಣ 2 साल ಪದ ಸೋತಾರೆ ಕರೋನಾ ವಾತ ತಮ್ಮ 2 साल ಪದ ಸೋತಾರೆ ಎಜುಕೇಷನ್ ಮುನ್ನ ವಾಯುಲಿಗೆ ದಿವಸನಾಗ ನಮಗೆ ಬತ್ತಲ್ಲ ಮಂತಯೋ ಅದು ಮಾಕುನ್ ಓಡಿಕಿಸಿಲ್ಲ ಕೇಂದ್ರನ ಓಡಿಕೆ ಸರ್ಕಾರದನ್ನು ಓಡಿಕಿಸಿಲ್ಲ ಬದ್ಧ ಕೇಂದ್ರ ಜಂಗಬಾಯಿನ ಕೃಪದ್ದಾತು ಸಮಧಿ ಕೇಂದ್ರ ಆಯ್ತದೆ ಸಮಧಿರ ಒಕ್ಕ ಚೈತಾನು ಸರ್ಕಾರದ ಸಹಕಾರಂತೆ ಒಂದು ಕರುಣ ತಗ್ಜಾತ ಮರಾಠ ಸಮಧಿರೆ ನಾ ಪರ್ಸನಲ್ ರಿಕ್ವೆಸ್ಟು ఛానల్ ద్వారా అప్పీల్ చేశారు మనం సమధిర మా విద్యార్థులకు విద్యార్థి సంఘాలకు మీటింగ్ చేస్తానా ఎంప్లాయీస్ సంఘాలకు మీటింగ్ చేస్తానా రాయ సెంటర్ನ మీటింగ్ చేస్తానా పార్టీల మీటింగ్ చేస్తానా पूरा सलाह ओनली उद्यम तीवलायो सलाह सियाना राय सेंटर को राजगौड़ सेवा समिति सलाह सियाना आ सलाह पीओन अपील की सेक्रेटरी दायना सीएम दायना माकू కొంత ప్రాబ్లం సాల్వ్ అంతా తప్పితే కానీ ఉండే ఈయన లొలింగ్ సరే మనకి
मावर त्रिंबक साहब वेస్తారు थोड़ा दिवस में रिजर्वेशन खराब मावकైతే అసలు ఊరైకైతే మన బస్కి ఖరాబ్ అయ్యవచ్చు ಮತ್ತೆ ನೇಟ ಪರಿಸ್ಥಿತಿರಪ್ಪೋ ಜೀವೋ ತಿರಿ ಸೊಡಿತಾ 100% ಏಜೆನ್ಸಿ ಮತ್ತು 100% ಜೀರೋ ತಿರಿ ಸೊತ್ತ 6% ಜನರಲ್ 6% ಮರಟ್ಟು ಊರ ಎಂಪ್ಲಾಯೀಸ್ ಕಾಂಡಿ ಹೈದರಾಬಾದ್ನಾಗ ಮತ್ತು ಊರು ಕಾಂಡಿರ್ ಕರಿತಾಗ ಊರಿಗೆ మా ఊరు ఆదిలాబాద్ జిల్లాದಾಗ ಮತ್ತು కాండిర్ మా ఊరు పోటీ పడారు ఉద్యోగాలకు వాయం కనుక విద్యార్థులకు దయబాబనిగిరి ఒక అప్పీల్ చేశారు మనకి నేను కమ్సే ఉద్యోగాలకు వాయం సొత్తిద్దరు మరటు కామతం సిద్ధ టెక్నికల్గా పీసన్ లాస్ వ్యవసాయం బానికి అన్న మత్ పద్ధతి కార్పొరేషన్ పద్ధతి బాన్ సందన ಅದು ಬರ್ಪರ್ಗಡೆ ಮಾವ್ರಕೊಂಡು ಕಾಂಡು ಕರ್ಸಿಯನ 2 ಎಕರೆ ಭೂಮಿ ತಗ ಮರ ಬಾನ್ ಪೀಸನ ಇದು ಪ್ರಕಾರತోనే మార్గమును పొందనలాసి మార్గంతో అన్నాసి ట్రైనింగ్ డిపార్ట్మెంటల్ పరంగా పీఓ సాబ్ నుంచి ట్రైనింగ్ సీతే 2 ఎకರೆ భూమి తక పీసవల్ పరిస్థితి ఒకటాయార్ అని ఓరే ఎంప్లాయీస్ సిగ్గులు ఊరు కాండిర్కొని కరితులు ఊరు కాండిర్కొని బతల్సి అనే జరిగితే ఐటీడీతలు వాతంగా ಹೆರ್ರೆ ಮೇಸ್ತರು ಮೇವಲ್ ಮಾಯನ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಒಂದಿಗೆ ಸೀತೆಗೆ ರಂಜಿಸಿಲ್ಲ ಭೂಮಿ ಮಾತನ್ನು ಗೊರ್ರೆನ ಸೀತೆಗೆ ರಂಜಿಸಿಲ್ಲ ಮತ್ತೆ ಬದೆಸಿಲವರೆಗೆ ಮಾವರು ವಿದ್ಯಾರ್ಥಿ ಕಾಂಡಿನು ಓನ್ಕು ಉದ್ಯಮ 4 ಸಿವಿರ್ ಕಾಂಡಿರ್ಕ 10 ಕಾಂಡಿರ್ಕ ನಾಸಿಕೊನು ಓನ್ಕೊಂದು ಸಿಟಿದಾಗ ಮಂಡಲ ಎಟ್ಕೊಡ್ತಾಗ ಇವ್ರಿಗೆ ಭಕ್ತರನ್ನು ಚೊಕೊಟ್ಟಂಗೆ ಇಂಡಸ್ಟ್ರಿಯಲ್ಗೆ ವಾಡಿಸಿ ಅದು ಪ್ರಕಾರತಂಗೆ మార్గం ತೋರ್ತಕ್ಕೆ ಇವ್ರು ಕಾಂಡಿರ್ ಪೀಸಪ್ಪಾರ ಅಂತಾರೆ ಮತ್ತೆ ಸಿಲಿತೆ ಜಾತಿ ಮಾತ್ರము పూర్తిగా కర్మార్గ ಅಂತ దానిలాసి నా పర్సనల్ రిక్వెస్ట్ ఖచ్చితంగా పిఓ సాబు जोड़ेघाटना मीटिंग जो नाव बहुभाव इशू बनता राजभवन से कन्वीनर था बहुभाव किया ना तीर्मान पास की मरी पीओ साहब आगे वातरू गोरु आने सभा तक गोरु सभातूर मुख्य अतिथुल मुख्यमंत्री वाते के मुख्यमंत्री बोर वाते गिरे पर्सनल रिक्वेस्ट मन्निंसी अने ना वर्तमान गोष्ठी पूर्ति मेमोरांडम द्वारा सीटे के बहुभाव 4 पॉइंट सीतेके मुख्यमंत्री वातेगिरे संतोषम इले 1 ಬೋರೆಗಿರಿ वातेगिरे मल्ली सेक्रेटरी संघ जोड़ेघाट आतुर संघ मावर वकील साहब संघम संदर्भिंచి राष्ट्र चीफ सेक्रेटरी ट्राइबल वेलफेयर सेक्रेटरी आई राष्ट्र मुख्यमंत्री आई टाइम नेच्चुकुनु मन सोनवेगन सोते माव मार्गलकु माव परिष्कार आयो गनक नन्न सोनवले सिले घाट तिनवले सिले मैदान वायो सొందలాగర్ ఘాటు తిందలాగర్ मैदान उदलागत मैदान पीटी साफ बनंत ಮತ್ತೆ ಅದೇ ಸಿಲೆ ಇದೇ ಸಿಲೆ ಬಾದೆ ಸಿಲಿತೆಗೆ ಒತ್ತ ಜೀವತ್ನಾಗಿ ನಮಗಿರೆ ಸಂಘ ಸರ್ಕಾರ ಸಂಘ ನಮಗಿರೆ ಉಟ್ನುಟ್ಟ ಎಂಟು ರಾಮದಾಸ್ ಸರ್ಕಾರ ವಾತೆಗಿರ್ ಬರ್ತು ಕಾಂಗ್ರೆಸ್ ಸರ್ಕಾರ ವಾತೆಗಿರ್ ಬರ್ತು ಮಾವ ವರ್ತಂಗ್ ಹೋಗ್ತೀವಿ ದೀಕೀಸಿಕೊಂಡು ಆ ಪ್ರಕಾರ ಬಜೆಟ್ ಸೀದ್ರ ಕನಕ ಮಾಡಿ ಸೊನ್ವ ಸಂಜೆ ಉದ್ವ ಸಂಜೆಗೂ ಆ ಮಾರ್ಗಲ್ಕು ಪರಿಷ್ಕಾರ ಆಚರಿಸಿಲ್ಲ ಕనుక ಆ ಪರ್ಸನಲ್ ರಿಕ್ವೆಸ್ಟ್ ಬೋರೆ ಬತ್ತಾಯಿ ಸಂಜೆ ಮಾಯವ ಮತ್ತು ಸಂಘ ಮತ್ತೆ ಹಾಕಿ ಬೋನ ಕಾಮ್ ಓರ್ತುಗಿರು ಮತ್ತು ಸಂಘ ನರ್ ಕಾಮ್ ತಂಗಿ ಮತ್ತೆ ಸಮಾಜನ ಉನ್ನತಿ ಆಯಲ್ಲಾಸಿ ಐಕ್ಯತೆ ಆಯಲ್ಲಾಸಿ ಇದ್ದಕ್ಕೆ ಆ ಪರ್ಸನಲ್ ರಿಕ್ವೆಸ್ಟ್ನು ಸಂದಿರೆ ನನ್ನ ಈ ఛానల్ ద్వారా నా అప్పీల్ చేశారు మన ఉమ్మడి జిల్లా తరపును సందిరే మా రాజగుండ సేవ తరపు నుంచి విద్యార్థి సంఘాలకును రైతు సంఘాలకును పాటలు ఇరుకును మహాజన్కును सार मेडिरकुनु जिला मेडिरकुनु राजगौड़ से प्रेसिडेंटनु संदीर्कुनु ना रिक्वेस्ट की मानटू P1 संघ सेक्रेटरी संघ सीएम संघ चर्चल कायक सत्ते थोड़ा दिवस वाता बजट की कलर पीछे सोडी अंतर कనుక उपसेमय अंतर कనుక ना कोरिके तुम्हें मन्निंचू ई ಚಾನಲ್ दुआ बद गुड़ तक सोते मावरू मंगम साबुनु ना प्रश्न स्वागतमु नीबे बगेवनल निम्मे ಚಾನಲ್ यौसीकी अदे अगेवनलु ನೀವು ಆ ಚಾನಲ್ ಬಗೆಯನ್ನು ಸೊತ್ತಿಗೆ ಅಗೇವನಲ್ಲಿ ಮಾವ ಸಮಾಜನು ಉನ್ನತಿಗೆ ಎಲ್ಲಾಸಿ ಈ మార్గదర్శకుడు కాకి ఈ సంఘంలో మేము మెంబర్ మంది కనుక నీ ఒక కర్తవ్య భాగతము పూర్తిగా నేను తోక్కిందరే నా కోరికమంత ఖచ్చితంగా 100% ప్రయత్నం నా ఏ జాత ఎక్కువ సిల్లే ఏ నమ్మత సంబంధం సిల్లే సలతాయి సజెషన్ మంతమంత భీమరావు సాబ్న పొరలేదు మకి చాలా కడకడ మాయన జాతి క్లాసి మా లక్ష్మణ్ సాబ్ పొరలేదు మకి సందిరే पर्सनल रिक्वेस्ट जोड़ेघाटना को 4 पॉइंट पोरो विद्यार्थी पोरो निरुद्योग पोरो जीवो तीरित पोरो कोड भूमि पोरो इरिगेशन पोरो वैद्यम पोरो विद्यार्थी पोरो पूर्ति ఛానల్ द्वारा अपील की सरे पर्सनल कोर सरे सभतगा ना सन्मान की तिरुगुरु पेद्दलकुनु संदिर्कुनु మా ఊరికి వాతురు సభత వాతు సందిర్కును నా కోరికే ఇది అప్పీల్తో మీరట్టు మన్నిస్తే ఏ మాత్రం కూడా దానికి వేరే రకంగా అనంత భావించకపోతే కనీసం ఒక 2-3 మందికి 6 సార్వమైన రొప్పో ముఖ్యమంత్రిగా బస్కే టైం పుడితే కసకే
జిల్లా ತುರ್ಕು ನಾಯಿ ರಾಷ್ಟ್ರ ತುರ್ಕು ನಾಯಿ ನೇತ ತುರ್ಕು పిలిచి టైం ఇచ్చి మా కోరికలకు ఓన్ మునే దోసుకట్టు ಬದನೆಟ್ಟಿ ಊರು ಮಾವಕ್ಕೂ ಬತ್ಪ್ರಕಾರದ ಹಾಮಿ ಸೀನೂರು ಅದು ಪ್ರಕಾರದ ಮರಟು ಉದ್ಯಮ ಚೀಕಡ ಮತ್ತೆ ಓನ್ಗೆ ಸೊನ್ಮಡೆ ಸಿಲ್ಲೆ ಮರಟು ಈ ಬಣ ಪೀಸಿ ಪಾಯವಲೆ ಮಂತ ಮತ್ತೆ ಸೊಂದು ಕೂಸು ಕೀವಲೆ ಸಿಲ್ಲೆ ಕనుక ಮರಟು ಮುಂದೆ ಜೋಕ ಮರಟು దాకడ సమజరే సొంజికును రాజమండ్రి సేవా సమితి ద్వారా అప్పీల్ చేసి సీఎంను మా రిక్వెస్ట్ మా గొడవ మా బాధ మాకు మా బస్కి రాజలీర్ బాన్ మొత్తం నేను భూతలీర్ బాన్ ఆడతాం రాజలీర్ బాన్ మొత్తం భూతలీర్ బాన్ ఆడతాం నేను సర్కారు మాకు భూతలీరు బత్పరకర్త రాజమండ్రి జర్మట్టి బెదిరికం కేంద్ర కుమరం భీమన వర్ధంతి కేంద్ర చెప్పడం పాంతి మీరు బద్దకి కేంద్ర తిరిగి కనుక ఖచ్చితంగా మా పర్సనల్ రిక్వెస్ట్ని ఉమ్మడి జిల్లా యూనివర్సిటీ ఖచ్చితంగా ముఖ్యమంత్రి దాకా గొప్ప సీసీకు ఆదిలాబాద్ జిల్లా తరుణం వేరు సుట్టికి అందిందరే మీకు నన్ను ప్రశ్నలు నావరని రిక్వెస్ట్ చేస్తున్నంత అదేవిధంగా ఖచ్చితంగా ఆయా పరంతా ఆంతరి వాళ్ళ బావ ప్రశ్న ఉంది బావ కోరికమంతా మా కోరికతో నెరవేర్చాల్సిన ముఖ్యమంత్రి కీవేసొత్తే బ్యాక్వర్డ్ జిల్లా కీవేసొత్తే ముఖ్యమంత్రి బదనామా అంతర్మతి మరణ బదనామాయవాళ్ళు కనుక మరొక జోకమును సంజిక్కును బావుమంతంగా ఆ సమస్యలను పూర్తిగా ఓన్ ముందు మాండించుకట్ తప్పనిసరి చర్చిక్కట్ టైం ఏకి సీకట్ టైం సీఎంతో సిఐ లాగారు पब्लिक उल्लास से बोलना ಇದು ಬ್ಯಾಕ್ವರ್ಡ್ ಜಿಲ್ಲತರು ಕೋಲಾಂ ಪೂಜಾರ್ ಕೋಗಿ ಹೋಟೆಲ್ ಎಕ್ಕ ಸಾತ ಮತ್ತ ಜಿಲ್ಲತಾಗ ಟೈಮ್ ಸಿಗಸತ್ತಿಗೆ ಸೀನ್ ತೋರ್ ಖಚಿతంగా ಸಿ ಅಲ್ಲ ಏತ್ ಕಟ್ಟಿದರೆ ನಾವು ಪರ್ಸನಲ್ ರಿಕ್ವೆಸ್ಟ್ ಕಿಸಿರೆ మరి సభతగ ఎక్కువ టైం ఎత్తును కనుక ఈ సందిర్కును పొరడ జిల్లాతగ వాతురు ఊరుకును నా పర్సనల్ రిక్వెస్ట్ను ఛానల్ ద్వారా మీకు అప్పీల్ కిసిరే మీకు సందిర్ సహకరించే మీకు సందిర్కును జై భీమ్ వేచరే జై సేవ వేచరే ముగించరే